ธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 1 เดือนกันยายน พุทธศักราช 2568 ซึ่งตรงกับเดือน 10 ใต้ เดือน 12 เหนือ ขึ้น 9 ค่ำ ปี๋มะเส็งงูเล็ก อากาศท้องถิ่นในวันนี้ก็ยังจะมีฟ้ามีฝนตก ต๋ามตี้กรมอุตุนิยมวิทยา ได้แจ้งว่าจะมีฟ้าฝนตกตั้งแต่แม่ฮ่องสอน เจียงใหม่ ลำปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย ภาคเหนือต๋อนบน ไปจ๋นเถิงวันตี้ 4 เนาะญาติโยม ไปจ๋นเถิงวันตี้ 4 ก็เฝ้าระวังดู บางทีมันก็จะตกลงมาอย่างหนัก บางทีมันก็ลมจะปั๊ดปาไป เรื่องฟ้าเรื่องฝนเป๋นเรื่องของธรรมชาติตี้มันเกิดขึ้น เฮาบ่สามารถตี้จะไปป้องกั๋นบ่หื้อฟ้าฝนตก แต่ก่อนเฮาก็ ถ้ามีก๋านมีงานเนี่ยมักจะแป๋งฝน แป๋งฝนก็คือบ่หื้อฝนตกค่ำในงาน เหตุบังเอิญ มันบ่ตกก็ว่าคาถามันศักดิ์สิทธิ์ต๋ามเตียนนะ ต๋ามเตียนศักดิ์สิทธิ์ แต่บ่มีใผตี้จะห้ามฟ้าห้ามฝนได้ญาติโยม มันไปต๋ามเหตุต๋ามปัจจัยตี้เกิดขึ้น ก๋านงานต่างๆ มันก็เป๋นเรื่องของก๋านของงานของก๋านทำบุญ ในช่วงนี้ก็เป๋นช่วงก๋านทำบุญตานข้าวสลากภัต เดือนตี้ 1 เดือนกันยาเนี่ย เดือนกันยาแปลว่าเดือนกั้นอยาก เดือนกั้นอยาก ตี้ว่าเดือนกั้นอยาก เพราะว่าเดือนเนี้ยมัน ข้าวจะหมด ยุ้งหมด ฉางหมด ไฮ่หมด หนองหมด อะหยังทุกสิ่งทุกอย่างตี้เฮาเก็บไว้มันจะหมดเดือนนี้ เพราะว่าถ้าหมดเดือนกันยา เดือน 12 แล้วจะเป๋นเดือนเกี๋ยง เดือนเกี๋ยงออกนี่ก็จะมีข้าวใหม่น้ำหวานเกิดขึ้น เป๋นข้าวไร่ ข้าวปลูก ข้าวฝัง ข้าวดอ ก็จะมาทดแทนตี้ข้าวหมดยุ้งหมดฉางหมดหนอง นี่ตั้งแต่โบราณนะญาติโยม แต่ในปัจจุบันเนี่ย เฮากั้นข้าวอยากน้ำเนี่ยบ่เหมือนก่อน บ่เหมือนโบราณ แต่ก่อนนี่กั้นข้าวอยากน้ำนี่กั้นกั๋นแต๊ญาติโยมนะ กั้นกั๋นแต๊จ๋นบ่มีกิ๋น แต่ในปัจจุบันนี่มีปะเลอะ อาหารก๋านกิ๋น ผักไม้ไส้เครือ ของกิ๋นของว่าต๋ามท้องตลาด ความอดอยากอยากกั้นบ่มี คะแนนว่าเฮามีความขยันหมั่นเพียร ขยันหมั่นเพียร ก๋านทำบุญทำตานก็อุ่นนาฝาคั่ง เดือน 12 เนี่ยญาติโยม ตะวานี่เป๋นงานทำบุญตานสลากภัต ตี้วัดสะหลีดอนไจใก้ๆ นี่ เป๋นวันพระวันศีลตวย หลวงพ่อก็ฉันเพลตี้วัดนะ เพราะว่าทุกวันศีลในวันเข้าพรรษานี่ก็พยายามฉันมังสวิรัติ คือเว้นอาหารตี้เป๋นจิ๊นเป๋นป๋าเนาะ แต่ว่านี่ก็กิ๋นน้ำพริกถั่วเน่าผักต้ม กิ๋นเบาๆ เบาๆ นะ แล้วก็ไปสลาก เวลาเที่ยงวัน ผู้คนเนี่ยนักนะญาติโยม สลาก ก๋านทำบุญของสลากเมืองฝางนี่ โอ้ มีจ้างฟงจ้างฟ้อน ไปกั๋นอุ่นหนาฝาคั่ง ศรัทธาเจ้าภาพก็เตรียมกั๋นต้อนฮับ ทำสำรับกับข้าวโรงทาน ถวายภัตตาหารเพล แด่พระสงฆ์สามเณร โดยบ่ได้อับ บ่ได้กั้น บ่ได้อยาก อย่างตี้วัดสะหลีดอนไจนี่เปิ้นมีศรัทธาหลวงหลาย เกือบจะเป๋นปันหลังคาเรือนนะ ก็มีก๋วยน้อยนักเด้อ ก๋วยน้อยตี้เปิ้นตานเมื่อเจ๊า เปิ้นก็หื้อปู๋จากั๋น ปู๋จากั๋น คนก็ไปซื้อก๋วยปู๋จากั๋น แล้วก็เอากระสอบป่านไปตวย ปู๋จาได้แล้วก็เตใส่กระสอบป่าน เต็มกระสอบป่านแล้วก็มัดจุก เอาใส่รถใส่หยังปิ๊ก ปิ๊กไปแล้วในท้องถิ่นในชุมชนน่ะ เปิ้นจะเอาครัวกิ๋นครัวตานเนี่ยไปเทแหมกำ เทแล้วก็เอาไปหื้อตี้นั้นปู๋จาแหมกำ ญาติโยม เป๋นกาดก้อม เป๋นกาดน้อย อันนี้ก็ดีนะ บ่ใจ้ว่าเป๋นของตี้บ่ดีกิ๋นดีใจ๊ ของทุกอย่างน่ะ ตี้เปิ้นใส่ก๋วยน้อย เปิ้นใส่เปาะใส่หยังเนี่ย มันดีกิ๋นดีใจ๊หมดนะ ญาติโยม อันนี้ก็เปิ้นเอาไปรวมกั๋น แล้วก็เอาไปตี้ย่านสี่แยก ย่านชุมชน มาแล้วเน่อ ของปู๋จาตี้สลากวัดนั้นวัดนี้มาแล้ว คนก็ไปตุ่มกั๋น ไปปู๋จาต่อ เปิ้นก็ใส่ถุงแหมกำ ถุงนี้ 10 บาท 10 บาท 20 บาท ก็ปอกิ๋นปอใจ๊ ญาติโยม อันนี้บ่ถือว่าเป๋นของอนาถาแต่ประก๋านใด เป๋นของตี้เหลือจากตี้เฮาได้ปู๋จาจากวัดวาอารามต่างๆ แล้วก็ไปหื้อใจ๊เป๋นประโยชน์ แก่ชุมชน แก่ผู้คนตี้บ่ได้มา เพราะฉะนั้นในปัจจุบันนี้เฮามองหันว่า ความอดกลั้นยำลำบากเหมือนกับสมัยก่อน สมัยเฮากิ๋นก๋อย กิ๋นก๋อย กิ๋นเผือก กิ๋นมัน แต่ก่อนนี่คนกั้นข้าวกั๋นแต๊ ญาติโยมต้องไปขุดก๋อย ก๋อยเนี่ย ขุดก๋อย ขุดมัน เอามานึ่งแตนข้าว ข้าวนี่เป๋นอาหารหลัก เป๋นอาหารหลักของประเทศไทยก็ว่าได้ ประเทศเฮาเนี่ยกิ๋นข้าวเป๋นหลัก เฮาก็จะมักจะถามว่าข้าวเฮากิ๋นกี่มื้อกี่คาบ ปกติแล้วเฮาคนฆราวาสยาวเรือนก็กิ๋นสามมื้อ มื้อเจ๊า มื้อหม้อตอน และมื้อหม้อแลง ตุ๊เจ้าเปิ้นก็ฉันสองมื้อ มื้อเจ๊ากับมื้อเพลเนี่ย หม้อแลงก็ฉันน้ำปานะหยังทดแทนเข้าไป พระพุทธเจ้าบัญญัติบ่หื้อตุ๊เจ้าฉันหม้อแลง มื้อหม้อแลง เพราะว่ามื้อหม้อแลงเนี่ยญาติโยมบ่ค่อยมีประโยชน์สักเต้าใดวะ กิ๋นแล้วก็ทำหื้อท้องอืดท้องเฟ้อไปนอน กิ๋นแล้วร่างกายก็ต้องมาย่อยอาหารตลอดทั้งคืน บางคนเข้าใจ๋ผิดกึ๊ดว่าต้องหนักหม้อแลงก่ะ หนักหม้อแลง หนักข้าว หนักอาหาร แล้วก็ใส่น้ำเปลี่ยนนิสัยเข้าไปตวย หนักหม้อแลง เปิ้นว่ามื้อสำคัญเนี่ยคือมื้อเจ๊านะ ญาติโยมนะ มื้อเจ๊า มื้อเจ๊านี่ต้องกิ๋นอาหารดีๆ ตี้มีวิตามินโปรตีน บางคนก็บ่หื้อความสำคัญกับมื้อเจ๊า ไปกิ๋นกาฟงกาแฟก็อิ่มละ มันก็เป๋นก๋านกระตุ้นอย่างนึ่ง กาแฟนี่นะ มันมีคาเฟอีน กระตุ้นสมอง กระตุ้นประสาท แต่ประโยชน์ได้ ประโยชน์มันมีน้อยกว่าข้าว เพราะฉะนั้นเวลาเฮาไปหาหมอนะ หมอเปิ้นตรวจตี้โรงพยาบาล เปิ้นจะถามกำแรกว่า กิ๋นข้าวได้ก่อ กิ๋นข้าวได้ก่อ แสดงถ้าเฮารับประทาน หรือกิ๋นข้าวได้นี่แสดงว่า เฮามีเป๋นปกติละ เพราะข้าวนี่เป๋นอาหารหลักของบ้านเฮาเมืองเฮา เพราะฉะนั้นก๋านกิ๋นก๋านบริโภค พระพุทธเจ้าเปิ้นสอนว่าหื้อกิ๋นแต่ปอดี ใจ๊แต่ปอดี ดำเนินชีวิตต๋ามหลักของเศรษฐกิจพอเพียง หรือว่าโภชเนมัตตัญญูตา ฮู้จักประมาณ ฮู้จักประมาณในก๋านกิ๋นก๋านบริโภค ญาติโยม อันนี้เป๋นเรื่องของอาหารก๋านกิ๋น เดือน 12 เหนือ เดือนกันยายน เป๋นเดือนกั้นเดือนอยาก แต่ในปัจจุบันนี้ญาติโยมบ่กั้นบ่อยากบ่ลำบากแต่ประการใด เพราะว่าเฮามีของกิ๋นของใจ๊เต็มไปทั่วบ้านทั่วเมือง อย่างกาดก้อม กาดเซเว่นเนี่ย เซเว่นน่ะ ไปได้มีทุกอย่างในเซเว่นน่ะ เปิ้นจัด เอามาขายได้ทุกอย่าง กาดก้อม กาดตี๋ กาดขายส่ง มีสะปะ อันนี้ก็เลือกแต่บริโภค เลือกก๋านกิ๋นก๋านใจ๊ บริโภคกั๋นไป เปื้อยังอัตภาพชีวิต พระพุทธเจ้าสอนว่าเฮากิ๋นเฮาบริโภคหยังเปื้อยังอัตภาพชีวิตหื้ออยู่ได้ เปื้อจะได้บำเพ็ญเพียรต่อไป อย่าไปกิ๋นเกิน อย่าไปกิ๋นน้อย กิ๋นแต่ปอประมาณ แล้วโภชเนมัตตัญญุตา ฮู้จักประมาณในก๋านกิ๋นอาหาร ญาติโยมนะ วันนี้วันตี้ 1 เดือนกันยา ก็เป๋นต้นเดือน เป๋นต้นเดือนของเดือนกันยา วันนี้ขึ้น9 ค่ำแล้ว ญาติโยมนะ ขึ้น9 ค่ำ ตะวา8 ค่ำ เดือน 12 เหนือ ก็เป๋นเดือนตี้เถิงกาละตาน กาละตานคือเฮาตาน หื้อแก่ป้อแก่แม่แก่ปี้แก่น้องบรรพบุรุษ ตลอดเถิง เทพเทพารักษ์ตี้เฮาเคารพนับถือในบ้านในจองเฮา อันนี้เป๋นสิ่งตี้เฮาควรตี้จะร่วมกึ๊ดเถิงผู้ตี้มีอุปการะคุณ ก๋านตี้กึ๊ดเถิงผู้มีอุปการะคุณนั้นแสดงว่าเฮามีความฮู้รักกตัญญูต่อป้อต่อแม่ต่อบรรพบุรุษ แต่ว่าวันซืนเนี่ยอาตมาก็ตาน ตานเฮาระลึกเนี่ย เปิ้นจะได้บ่ได้ก็เฮาระลึกละ เขียนจื้อเขียนนาม ข้าพเจ้าจื้อนั้นจื้อนี้ขออุทิศส่วนกุศลตานต้นสลาก ไปหาคนนั้นคนนี้ เฮาระลึกเถิงเนี่ย เป๋นก๋านดีนะญาติโยม ระลึกเถิงญาติ เถิงปี้ เถิงน้อง ตี้เกยอยู่ร่วมห้องเมืองคนกั๋นมาตั้งแต่นมนาน เปิ้นล้มหายต๋ายจากไป อาจจะบ่มีลูกมีหลานตานไปหา เฮาก็ระลึกเถิงในส่วนนี้ ก๋านระลึกนะเป๋นก๋านดี เป๋นก๋านดี ฮู้จักพระกูลงุนงกนะ ฮู้จักบรรพบุรุษของเฮาตี้ได้สืบสานกั๋นมา วันนี้จะเอาสารธรรม คลังธรรมนำมาฝากหื้อแก่ญาติโยม วันนี้เอาเรื่องด้วยสหวาสกถา สหวาส หรือสหวาสกถาเนี่ย ว่าด้วยก๋านอยู่ร่วมกั๋น ก๋านอยู่ร่วมกั๋น นี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกเล่มตี้ 27 หน้า 2399 เนี่ย พระพุทธเจ้าตรัสและเปิ้นบันทึกไว้ค้นคบมาว่า ยาทิสัง คุรุเขมิตัง ยาทิสันถูปเสวติ โสปิตาทิสโกโหติ สวาโสปิคาทิโส ซึ่งแปลเป๋นไทยได้ใจ๋ความว่า ทำคนเช่นใดให้เป๋นมิตร คบหาสนิทกับคนนั้นเช่นใด ตัวเองก็จะต้องเป๋นคนเหมือนคนเช่นนั้น เพราะก๋านอยู่ร่วมกั๋นจะเป๋นอย่างนั้น คือเฮาคบหาคนเป๋นมิตรนะ ญาติโยม ถ้ามิตรเฮาเป๋นจาใด เฮาก็จะเป๋นอย่างอั้น ญาติโยม คบคนดีก็เป๋นคนดี คบคนชั่วก็เป๋นคนชั่ว ครับ คนเช่นใดก็จะเป๋นคนเหมือนกับคนเช่นนั้น ก๋านอยู่ร่วมกั๋นนี่จะเป๋นอย่างนั้น นิสัยใจ๋คอ มันก็จะปากั๋นไป เพราะฉะนั้น หื้อเฮาเลือกคบคนตี้เป๋นมิตรตี้ดี เป๋นมิตร มิตรตี้ร่วมสุขร่วมทุกข์กั๋นมา มิตรตี้ช่วยเหลือกั๋นได้ มิตรเกื้อกูอากูลต่อกั๋น ช่วยเหลือเวลาตกตุ๊กข์ได้ยากลำบาก เนี่ย คบมิตรเปื้อนฝูงตี้ดี มิตรดีเป๋นศรีแก่ตั๋ว มิตรชั่วพาตั๋วให้มัวหมอง ว่าโดยก๋านอยู่ร่วมกั๋นเนี่ยต้องระมัดระวัง ระมัดระวัง อยู่กั๋นไปใหม่ๆ ก็ เฮาก็อยู่กั๋นไป อยู่กั๋นเข้ากั๋นเข้า ฮู้น้ำจิตน้ำใจ๋ ฮู้นิสัย เผยออกมานี่ก็ต้องระมัดระวัง ญาติโยม อย่างผู้ตั๋วกั๋วเมีย ถูเมียเนี่ย อยู่ตวยกั๋นเป๋นกู้เป๋นกิมเนี่ย นะ ก่อนจะไปฮักตกลงปลงใจ๋กั๋นอยู่กั๋นเป๋นครอบครัวเนี่ย มันเอาความดีตังนั้นแหละไปอู้กั๋น ญาติโยม เอาความดี เอาความหมั่น ความเชิดชู นิสัยของผู้ชายก็เป๋นคนดี นิสัยของผู้หญิงก็เป๋นคนดี และคนดีเนี่ย แต่ก่อนนี่เปิ้นถือว่า คนตี้หมั่นขยัน มีคนดี นะ แต่ก่อนนี่เปิ้นไปแอ่วหาสาวนี่ เปิ้นจั้งจก จั้งจกขึ้นไปตังบนหัว เอามือจกเข้าไป สาวได้ก๋ำมือเป๋นมือด้าน มือด้านนี่เป๋นคนเยียะก๋านเยียะงานลูก มือด้าน แล้วก็ฮ้องขึ้นมา อ้าย ขึ้นมาเต๊อะ มาแอ่ว มาอู้ มาจ๋ากั๋น นี่ มือด้านคนเยียะก๋านเยียะงาน แต่บางคนก็ด้านอย่างนึ่ง กิ๋นข้าวบ่ซ่วยมือ มือก็ด้านเหมือนกั๋น ก็จกขึ้นไปกับสาวอู้ขึ้นไป คือไปอู้กั๋น มีเล่ห์มีเหลี่ยมอู้กั๋น แต่ก่อนนี่เปิ้นเป๋นบ่าวเป๋นเตียว เป๋นสาวเป๋นแส้ เปิ้นไปแอ่วหากั๋นต๋องเมื่อค่ำเมื่อคืนก็ สาวไปหาบ่าว นะ แอ่วหาบ่าว ต้องเยียะก๋านนะ แต่ก่อนเนี่ย ญาติโยม ต๋ำข้าวนะ ต๋ำข้าวพ่อง จักตอก จักตอกมัดข้าว ต๋ำข้าว แล้วก็ เสร็จแล้ว เสร็จก๋านเสร็จงาน อู้จ๋ากั๋น เปิ้นก็จะปิ๊กปอก เดิ็กดื่นค่อนคืนก็หลับนอนกั๋น สาวผู้เป๋นผู้หญิงก็มอบของกำนัลปันหื้อกับแป๋งบุหรี่อะ แต่ก่อนตี้เปิ้นมวนบุหรี่ หื้อเจ้าบ่าว หื้อบ่าว เอาไปสูบ เยียะก๋านเยียะงาน เนี่ยเป๋นจานี้แต่ก่อน เปิ้นจะดูน้ำจิตน้ำใจ๋กั๋น กว่าตี้จะตกลงปลงใจ๋ไปมาหาสู่ เอาผู้หลักผู้ใหญ่ไปขอกั๋น เป๋นจ๊ะเป๋นนะ มีหลักฐาน มีพยาน ว่าจะแต่งงานแล้ว เอาผู้ใหญ่ไปเป๋นพยาน เป๋นหลักฐาน ถ้าเฮาแอบแฝง ถ้าเฮามีหยังซ่อนไว้ ต๋อนตี้เฮาคบหากั๋นใหม่ๆ บ่ฮู้เนี่ย แต่งงานกั๋นแล้วมันจะเผยนิสัยออกมา นิสัยขี้สวก นิสัยขี้แส้ม นิสัยเจ้าชู้ นิสัยคนกิ๋นเหล้าเมายาจะออกมาเมื่อลูน อันเนี้ยคนมันมักจะหย่าร้างกั๋นเมื่อลูนเนี่ย ญาติโยมนะ อันนี้เปิ้นต้องดูนิสัยใจ๋คอซึ่งกั๋นและกั๋น โบราณเปิ้นจึงมีต๋ำรานะ ต๋ำรา ต๋ำราฮักนะ ต๋ำราฮักว่าจะแต่งงานคนเนี้ย คนเกิดวันนี้ คนเกิดวันนั้น ปี๋นั้นปี๋นี้ เปิ้นจะมาลงเลขลงล็อกลงยันต์ว่ามันจะต๋ามันเข้ากั๋นได้ก่อ เอี่ย แต่ก่อนนะ แต่ก่อนเปิ้นจะลงเลขลงยันต์ลงหยังจะต๋าเข้ากั๋นได้ก่อ ถ้าเข้ากั๋นบ่ได้มันผิดนะ มันผิด อะหยังหลายๆ อย่างนี่เปิ้นก็บายละ บ่ไหวละ จะอยู่ตวยกั๋นบ่ได้ อันนี้เป๋นโบราณ เปิ้นสืบสานเซาะกั๋นมา อยู่กั๋นเป๋นกู้เป๋นกิม นี่อยู่ถ้อยทีถ้อยอาศัย ฮักเปิ้งปะอาศัยกั๋น อย่างป้อแม่ปี้น้องศรัทธาอยู่กั๋น กุ้มเฒ่าเต้าต๋ายตึงวันเนี่ยนะ เพราะว่าเปิ้นฮักษาความหมั่น ฮักษาความมั่น ฮักษาความดี สุดท้ายก็เอากั๋นเป๋นป้อเป๋นแม่ ดูแลเจ็บไข้ได้ป่วยอยู่ร่วมกั๋น เป๋นสิ่งตี้น่าอนุโมทนาสาธุ บ่นอกจิตนอกใจ๋ตี้ฮักเมียแปงของตนเอง บ่เมียงม่ายมายา บ่ทำสายต๋าเมียงม่าย บ่ว่าหญิงว่าชายเนี่ย เป๋นสิ่งตี้น่าอนุโมทนา เพราะฉะนั้นวันนี้ได้นำธรรมะสารธรรมมาฝากว่า ก๋านอยู่ร่วมกั๋นนั้นต้องมีศีลมีธรรม มีธรรมะเกิดขึ้น มีก๋านถ้อยทีถ้อยอาศัย อภัยซึ่งกั๋นและกั๋น เฮาจะอยู่ด้วยความสุขความเจริญ ความกุ้มเฒ่าเต้าต๋ายนี่ก็อยู่ตี้ก๋านอภัยเน่อ ผัวเป๋นไฟ เมียเป๋นน้ำ เมียเป๋นไฟ ผัวเป๋นน้ำ ดับซึ่งกั๋นและกั๋น เราก็จะมีความสุขเกิดขึ้นได้ในครอบครัวในสังคมของเฮา เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบ ก่อนจากกั๋นต้องขออนุโมทนา กะนี้เป๋นก๋านบริจาคสร้างเสาเข็มเพิ่มเติมเน่อ บริจาคผ่านแม่จงดีเชื้อกันทามา เสาเข็มนี่ก็เปิ้นตอกตี้ เปิ้นสร้างพระปรินิพพานตี้พุทธมณฑลจังหวัดเชียงใหม่ มีทั้งหมด 96 ต้น ต๋อนนี้ก็ยังมีเจ้าภาพบ่เต๋มเตื้อ อันนี้เปิ้นบริจาคหื้อฮอมเป๋นรายย่อยมาเน่อ ก็มีนึ่ง แม่เอ้ย ปางปอย 100 บาท แม่อิ๊ง ปางปอย 100 บาท แม่คำน้อย สุปัญญา สวนดอก 100 บาท แม่ศรีอรุณ นวลคำ หัวฝาย 100 บาท แม่วัชรี เชี่ยวนพรัตน์ ป่าบงเวียง 500 บาท แม่หลวงอุทุมพร เรือนคำจันทน์ 100 บาท แล้วก็แม่จงดี เพิ่มแหม 100 บาท เป๋นจ๋ำนวนเงิน 1,000 บาท ได้มามอบหื้อหลวงพ่อ แล้วก็จะเอาเข้าใส่ในบัญชีกองทุนสร้างพุทธมณฑลเป๋นลำดับต่อไป โมทนาสาธุ เฮาได้ร่วมทำบุญตอกเสาเข็มตี้สร้างพุทธมณฑลตี้พระนอน ตี้พุทธมณฑลจังหวัดเชียงใหม่ ต้องขอขอบคุณอนุโมทนามา ณ โอกาสนี้ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก๋านออกรายก๋านก็จะได้ยินเสียงกระดิ่งเน่อ กระดิ่งกริ๊งลิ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 ง นี่คือของไอ้โจโจ้ ไอ้โจโจ้กับไอ้ตุ๊ตู่ เวลาหลวงพ่อจะมาอู้ในสถานี มันจะนำหน้ามาก่อน นำหน้า ถ้าเณรปิดประตู๋ไว้ มันก็โยนใส่ประตู๋ เคาะประตู๋ว่า "หลวงพ่อมาแล้ว หลวงพ่อมาแล้ว" เนี่ย มันก็จะเข้ามานอน แล้วก็ใส่กระดิ่งนะ ใส่กระดิ่งหื้อญาติโยมได้ฮู้ว่า หลวงพ่อมาแสดงธรรม เตสน์ธรรม มันก็นอนฟัง นอนฟัง นอนหยัง ออกรายก๋านตวย เอาละ วันนี้หมดเวลา เวลาหมดก็ขออำลาพาจาก จากญาติโยมท่านสาธุชนไปก่อน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร